뇌와 관련된 노인성 질환이나 치매와 같은 치료에 일조를 할 수 있지 않을까 하는 꿈을 품고 적극적으로 연구를 이어나가고 있습니다. 모두가 이렇게 뇌에 대해서는 관심이 있어 하지만 그 뇌를 감싸고 있는 막에는 거의 관심을 갖지 않았습니다. 최근 들어서 실험 기법이랑 영상 기법이 발달하면서 그 뇌의 기능을 유지하기 위해서는 그 뇌를 둘러싸고 있는 구조물이 중요하다는 점이 밝혀지고 있는 중이고, 저도 거기에 일조해서 이와 관련된 연구를 하고 있습니다. 네, 이 사진을 찍을 때 저는 뇌막에 존재하는 림프관, 즉 뇌막 림프관이라고 하는 구조물에 대해서 연구를 하고 있었고요. 혈관이 우리 몸의 상수도라면 림프관은 우리 몸의 하수도와 같다고 보시면 되는데요. 재밌게도 뇌 자체는 그렇게 엄청나게 에너지를 많이 사용하고 많은 노폐물이 나오는 장기임에도 불구하고 림프관이 없습니다. 즉 하수도가 없다는 뜻인데요. 불과 몇 년 전에 이 뇌를 감싸고 있는 뇌막에 림프관이 있다는 사실을 발견하였습니다. 저는 이러한 뇌막에 있는 뇌막 림프관의 정확한 기능이랑 구조를 밝히기 위해서 이 뇌막 전체를 한눈에 볼 수 있게 하는 영상 기법을 개발했고요. 그러한 기법을 사용하여서 이 뇌막 림프관이 뻗어 나오는 이미지를 촬영을 하였습니다. 사진을 보고 드는 감정은 그냥 예술가는 아니지만 일반인의 눈으로서도 아름답다. 그리고 또 하나에 드는 감정은 굉장히 자극의 변화가 심하다. 그러한 느낌을 받게 되었고요. 뇌는 어떠한 자극에 의해서 전기 신호는 왔다 갔다 하지만 그 자체의 혈관이나 면역세포나 변화가 큰 기관은 아니거든요. 하지만 뇌막은 어떠한 자극이나 외부의 물질에 의해서 굉장히 많은 변화와 그리고 아주 역동성을 보이는 것을 관찰을 해서 저는 이러한 역동적인 모습이 마치 뇌를 보호하기 위해서 활활 불타고 있는 모닥불과 같다는 생각이 들게 되었고요. 새로이 밝혀낸 생명 현상이 정말 정확히 어떠한 의미를 갖고 있는 것인지, 이게 정말 실제 우리에게 중요한 현상인지 라는 거를 알기가 어려웠고, 그냥 눈에 보이는 현상보다 더 깊은 그 현상의 의미를 탐구하고 그다음에 여러 가지 다른 실험 기법을 통해서 그것이 정말 기능이 제대로 안 되었을 때 어떠한 문제가 발생하는지 또 연구를 해 나가는 과정이고요. 그런 과정을 끝마쳤을 때 정말 큰 보람을 느낄 수 있을 것 같습니다. 병원에서 의사로 근무를 했었는데 의사로서 그 교과서나 이제 우리가 흔히 접하는 지식 같은 것들이 형성되기 위해서는 어떠한 연구 과정을 통해서 지식이 쌓이는 것인지가 굉장히 궁금했고요. 그냥 단순히 암기하고 설명하는 그러한 사람이 아니고 뭔가 조금 더 근원적이고 그 현상이 어떠한 원리로 이루어지고 있는지를 알고 싶어서 기초과학연구원의 과학자로서 지금 삶을 살고 있고 너무나 만족하고 있습니다. 기초과학연구원에서 배운 실험이나 그다음에 연구 과정들을 체득을 해서 많은 사람들에게 도움이 될 수 있는 그러한 연구를 하는 게 목표이고요. 나중에 뇌와 관련된 노인성 질환이나 치매와 같은 치료에 하나 일조를 할 수 있지 않을까 하는 그러한 꿈을 품고 적극적으로 연구를 이어나가고 있습니다.